އިލާހީ އައްސަވާނދޭ. މީ އަހަރެންގެ ޙަޔާތުގަ ލިބުނު އެންމެ ބޮޑު ނަސީބުގެ ވާހަކަ. އަހަރެންގެ މައްޗަށް ލެއްވި އެންމެ ބޮޑު އެއް ރަޙްމަތް. އެ ދުވަހު މިސްކިތް ކުރިމަތިން ލާފަ ދެވުނީތީ މިއަދު އަހަރެން އުފާކުރަން. މިސްކިތާ ބީރައްޓެހި އަހަރެން އެ ދުވަހު މިސްކިތް ކައިރިން ސައިކަލުގަ ދުއްވާފަ ދިޔައީ ބަނދަރަށް. ނަމަވެސް، މިސްކިތުގެ ތާޅަފިލިން އެ އިވުނު ޙަދީޘް އަހަރެންގެ މުޅި ޙަޔާތުގެ މިސްރާބު ބަދަލުކުރަން މަޖުބޫރު ކުރުވައިފި. އެ ޙަދީޘް އަހަންނާ މުޚާޠަބުކޮށްފި. ހަތަރު ކަމަކާ މެދު ސުވާލުކޮށްފުމަށް ދާންދެން، ޤިޔާމަތްދުވަހު އާދަމުގެ ދަރިޔާގެ ފައި އެ ހުރިތަނުން ގުޑުވާވެސް ނުލެވޭނެ ވާހަކަ. ޢުމުރު ހޭދަކުރި ގޮތާ، ޒުވާން ދުވަސްވަރު ހޭދަކުރި ގޮތާ، މުދާ ހޯދާ އެ މުދާ ބޭނުންކުރި ގޮތާ، އަދި ލިބުނު ޢިލްމާ މެދު ޢަމަލުކުރި ގޮތާ ބެހޭގޮތުން ސުވާލު ކުރެވޭނެ ވާހަކަ. މި ޙަދީޘްގަ އިންސާނާގެ ޢުމުރާ މެދު ސުވާލު ކުރުމަށް ފަހު، އަނެއްކާވެސް ޒުވާންކަމާ މެދު ސުވާލު ކުރައްވާ ވާހަކަ އޮތުމުން، ޒުވާންކަމުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް އެނގިގެންދޭ. އެކަނި މާއެކަނި ބަނދަރުގަ އިނދެގެން ޝޭޚް އެ ކިޔާދެއްވި ޙަދީޘްފުޅާ މެދު ވިސްނިން. ޒުވާން ދުވަސްވަރު އަހަރެންނަށް މި އުޅެވެނީ ރަނގަޅަށްތޯ އަހަރެންގެ ނަފްސާ ސުވާލު ކުރިން. އަހަރެންގެ ޙަޔާތުން ހާދަ ދުވަހެއް ބޭކާރުކޮށްލެވިއްޖެ. ބަންގިއަށް އިޖާބަ ނުދީ ހާދަ ގިނަ ދުވަހަކު މިސްކިތް ދޮށުން ކުރި ކެނޑިއްޖެ. ޙަރާމް އެތައް ކަމެއް ވިސްނާލުމެއް ނެތި ޒުވާން ޖޯޝުގަ ކުރެވިއްޖެ. އުފަލާ މަޖާ ނޫން ކަމެއް ނެތްކަހަލަ ގޮތަކަށް ޒުވާންކަމުގެ ދުވަސްތަކުން ހާދަ ވަގުތެއް ބޭކާރުކޮށްލެވިއްޖެ. ދެދުނިޔޭގަވެސް ފައިދާ ނުކުރާ ބޭކާރު އެތައް ކަމެއް އަހަންނަށް ކުރެވިއްޖެ. ހަމަ ޔަޤީނުން ވެސް އަހަންނާ ޤިޔާމަތްދުވަހު އެ ވަގުތުތަކާ މެދު ސުވާލު ކުރައްވާނެ. އަހަރެން ދޭނީ ކޮން ޖަވާބެއް؟ ޒުވާނުން ވެސް މަރުވޭ. މަގުމަތީގެ އެކްސިޑެންޓުތަކުގަ މަރުވަމުންދަނީ އަހަރެން ކަހަލަ ކިތައް ޒުވާނުން؟ މާރާމާރީއާ މަސްތުގެ ޙާލުގަ ކިތައް ފުރާނަ ވަކިވެގެން ގޮއްސި؟ ގެނބިގެންނާ ކަނޑުމަތިން ގެއްލިގެން ކިތައް ޒުވާނުން މި ޙަޔާތާ އަލްވަދާޢު ކިޔާފި؟ މަރާ ބައްދަލުކުރުމުގެ ކުރިން ތައުބާވާން އަހަރެން ބޭނުން. ތައުބާގެ ދޮރުން ދީނުގެ ތަނަވަސްކަމުގެ ތެރެއަށް ވަންނަން އަހަރެން ބޭނުން. ފަސްއިރު ފަސް ނަމާދު ޖަމާޢަތުގަ ކުރާ މީހަކަށްވާން އަހަރެން ބޭނުން. ޒުވާން ޢުމުރުގަ ﷲ އަށް އަޅުކަން ކުރާ މީހަކަށްވާން އަހަރެން ބޭނުން. އޭ ﷲ، ހެޔޮކަންތަކަށް މިއަޅާޔަށް ތައުފީޤު ދެއްވާ، މިއަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. يا